హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు శ్రావణీస్ కిచెన్. నేను మీ శ్రావణి. టుడే మన స్పెషల్ మోస్ట్ వాంటెడ్ రెసిపీ వచ్చేసి హెల్తీ జింజర్ గార్లిక్ సూప్. ప్రజెంట్ ఈ వర్షాకాలంలో ఇలా సూప్ చేసుకుని తీసుకుంటే హెల్త్కి చాలా మంచిది. అలాగే టేస్ట్ అయినా చాలా అంటే చాలా బాగుంటుంది. మెయిన్గా కఫ్ అండ్ కోల్డ్ చేసినప్పుడు ఇలా సూప్ చేసుకుని తీసుకుంటే మంచి ఉపశమనం ఉంటుంది. ఇలా కంటిన్యూస్గా ఒక 2-3 డేస్ తీసుకుంటే కఫ్ అయినా కోల్డ్ అయినా తొందరగా క్యూర్ అవుతుంది. అలాగే ఇది బాడీ ఇమ్యూనిటీని పెంచడంలో కూడా చాలా బాగా పనిచేస్తుంది. మరి ఇన్ని బెనిఫిట్స్ ఉన్న ఈ ఘాటైన సూప్ను వేడివేడిగా టేస్టీగా ఎలా ప్రిపేర్ చేసుకోవాలో ఆ తయారీ విధానాన్ని ఇప్పుడు చూసేద్దాం. ముందుగా వెల్లుల్లిలను పొట్టు తీసుకోండి. ఇప్పుడు రోట్లోకి కానీ లేదా మిక్సీ గిన్నెలోకి కానీ ఒక 8 వెల్లుల్లిపాయల్ని అలాగే పొట్టు తీసేసిన అల్లం వేసి దంచండి. ఇక్కడ నేను రోట్లో దంచి తీసుకుంటున్నాను. మీకు రోలు అవైలబుల్లో లేకపోతే మిక్సర్లో గ్రైండ్ చేసైనా తీసుకోవచ్చు. అలాగే ఇక్కడ నేను కాస్త కచ్చాపచ్చగా దంచి తీసుకుంటున్నాను. మీరు మెత్తగా దంచి తీసుకున్నా పర్లేదు. ఇప్పుడు స్టవ్ ఆన్ చేసి ఒక గిన్నెలోకి 1/2 టీ స్పూన్ వరకు నెయ్యిని తీసుకుందాం. చాలామంది నెయ్యి ప్లేస్లో ఆయిల్ యూజ్ చేయొచ్చా అని అడుగుతున్నారు. మీకు నెయ్యి పడకపోతే ఆయిల్నైనా తీసుకోవచ్చు. నెయ్యి వేడయ్యాక ఇప్పుడు ఇందులోకి మనం దంచిపెట్టిన అల్లం వెల్లుల్లి పేస్ట్ని వేసి లో ఫ్లేమ్లో ఒక 2 నిమిషాలు ఫ్రై చేయండి. ఇలా ఒక 2 నిమిషాలు బాగా ఫ్రై చేశాక ఇప్పుడు ఇందులోకి సన్నగా తరిగిన ఒక టేబుల్ స్పూన్ వరకు క్యారెట్ ముక్కల్ని వేసి మరో 2 నిమిషాలు ఫ్రై చేయాలి. అలాగే ఇందులో క్యారెట్ అనేది పూర్తిగా ఆప్షనల్ అండి. అంటే మనం పిల్లలకు ప్రిపేర్ చేసేటప్పుడు ఇలా క్యారెట్ వేస్తే సూప్ కలర్ అనేది చాలా కలర్ఫుల్గా చాలా బాగా కనబడుతుంది. అలాగే టేస్ట్ కూడా చాలా బాగుంటుంది. కాబట్టి మీకు ఇష్టం ఉంటే ఇలా క్యారెట్ని యాడ్ చేయండి. ఇలా బాగా ఫ్రై అయ్యాక ఇప్పుడు ఇందులోకి వాటర్ని యాడ్ చేసుకుందాం. 1.5 గ్లాస్ వరకు వాటర్ని యాడ్ చేయాలి. అంటే సుమారు 350 ml వరకు వాటర్ని యాడ్ చేయండి. ఇలా వాటర్ వేశాక ఒక 5 నిమిషాలు బాగా మరిగించాలి. ఈలోగా మళ్ళీ రోట్లోకి ఒక 1/2 టీ స్పూన్ వరకు మిరియాలను తీసుకొని కచ్చాపచ్చాగా దంచి తీసుకుందాం. ఇలా కచ్చాపచ్చాగా దంచి రెడీగా పక్కన పెట్టుకోండి. అలాగే ఒక గిన్నెలోకి ఒక టేబుల్ స్పూన్ వరకు కార్న్ఫ్లోర్ని వేసి కొంచెం వాటర్ వేసి మిక్స్ చేసుకుందాం. కార్న్ఫ్లోర్ని డైరెక్ట్గా సూప్లో వేసేస్తే కార్న్ఫ్లోర్ అనేది ముద్దలు కడుతుంది. కాబట్టి ఇలా పిండి ముద్దలు లేకుండా బాగా కలిపి ఈ పిండిని కూడా రెడీగా పక్కన పెట్టుకోండి. మరో పక్కన మనం 5 నిమిషాల తర్వాత ఇందులోకి 1/2 టీ స్పూన్ వరకు దంచిన మిరియాలను అలాగే టేస్ట్కి సరిపడా సాల్ట్ని వేసి ఒకసారి కలపాలి. ఇప్పుడు ఇందులోకి కలిపి పెట్టిన కార్న్ఫ్లోర్ని వేసి మిక్స్ చేసుకుందాం. సూప్లో ఇలా కార్న్ఫ్లోర్ని యాడ్ చేయడం వలన సూప్ టెక్స్చర్ అనేది కొంచెం చిక్కబడుతుంది. ఇలా కార్న్ఫ్లోర్ మిక్స్ని వేశాక మళ్ళీ ఒక 3 నిమిషాలు మీడియం ఫ్లేమ్లో మరిగించాలి. 3 నిమిషాల తర్వాత ఆల్మోస్ట్ జింజర్ గార్లిక్ సూప్ అనేది రెడీ అయిపోయింది. చివరిగా కొంచెం కొత్తిమీర వేసి కలిపి స్టవ్ ఆఫ్ చేయడమే. ఎంతో టేస్టీగా జింజర్ గార్లిక్ సూప్ అనేది రెడీ అయిపోయింది. స్పెషల్లీ ఈ వర్షాకాలం అలాగే చలికాలం అయితే ఈ సూప్ని తీసుకోవడం హెల్త్కి చాలా మంచిది. సో ఫ్రెండ్స్, సింపుల్గా క్విక్గా అలాగే హెల్తీగా సూప్ తీసుకోవాలి అనుకుంటే ఇలా ట్రై చేయండి. మీకైతే బాగా నచ్చుతుందని నేను అనుకుంటున్నాను. ఈ రెసిపీ మీకు నచ్చితే ఒక లైక్ చేసి మీ ఫ్రెండ్స్కి షేర్ చేయండి. అలాగే ట్రై చేసి మీకు ఎలా కుదిరిందో మీ అమూల్యమైన ఫీడ్బ్యాక్ని కూడా అందించగలరు. మరిన్ని రుచుల కోసం మన శ్రావణి కిచెన్ ఛానల్ని సబ్స్క్రైబ్ చేసుకొని పక్కనే ఉన్న బెల్ ఐకాన్ని యాక్టివేట్ చేయండి. థ్యాంక్ యూ ఫర్ వాచింగ్.